แล้วเบิ่งลาวสิได้จักศีล สังเกตเบิ่ง ลาวสิมีศรัทธามาได้จักศีล เที่ยวมาทำวัตรเย็นแล้วก็กลับเมือ ทำวัตรเย็น ได้อานิสงส์เพิ่มจากการได้จำศีล อานิสงส์จากการจำศีลช่วงเข้าพรรษา สมาทานรักษาศีลแปด ศีลอุโบสถ ศรัทธายังคงเหลืออยู่ ลาสิกขา สึกไป สึกจากโยมไปก็ยังตกค้างอยู่ ตกค้าง ดีอยู่ดอก มื้อเช้าลาวเฮ็ดได้ อิหยังล่ะ เฮ็ดได้ป่นบ่ ป่นนี่ ป่นนี่ ป่นขี้โป่ม บ่บอกพระ พระก็คิดว่าแต่เป็นแจ่ว อาตมาเห็น อาตมาก็คิดว่าแจ่ว โอ้ย แจ่วบักหลายเลย โยมต้อยเฮ็ดแจ่วแล้ว คิดว่า ก็เลยบ่พากันเอา หลวงพ่อบอกบ่ได้เอา อาตมาเอาอยู่น้อยหนึ่ง เอาส่ำแจ่วน่ะนะ ก็คิดว่าแจ่วก็ตักเอาส่ำมัน เอาแจ่ว แต่ว่าผิดสังเกต แต่ว่ามันคือหลายแท้ หม้อบักใหญ่หนึ่ง แจ่ว มันเฮ็ดมันหลายแท้ คิดว่าอยู่ แต่ว่าบ่ได้สังเกต บ่ได้คิดว่าเป็นนั่น ป่นแจ่วจิโปมนะ บาดพอมันมีมาถ่าล้างบาตร เว้าสู่ฟังว่า ข้าน้อยก็กินแจ่วจิโปมติ ว่าซั่น ป่นจิโปม จั่งค่อยฮู้จักว่าเจ้าของตักเอาอยู่น้อยหนึ่ง ก็เลยไปซิมเบิ่ง เข้าท่าอยู่เด้ แซ่บอยู่ เข้าท่าอยู่ แต่ว่าก็เสียดายอยู่เดี๋ยวนี้ สิกลับไปซื้อใหม่ก็บ่คือเว้ย ไกลพะโล ประเทศลาวพุ้น จิโปม บัดหน้าก็บอกแหน่แหม บอกพระแหน่ว่าตัวนี้เป็นหยัง บางอย่างมันเบิ่งบ่ออกนะ เบิ่งบ่ออก อยู่ในหม้อ อยู่ในอันป่นๆ คันมันเป็นโตอยู่ก็สิฮู้จักอยู่นะ ป่น ซื้อมาจักโต 500 โต เอามาแจกหมู่ แบ่งหมู่ได้คนละ 100 คนละ 100 คนละ 100 บัดเจ้าของผู้ซื้อบาดนี้ เหลือบ่พอ 100 จ้อย จักโตละนับ บ่ 80 บ่ของเจ้าของนั่น ถึงบ่ ประมาณ 80 โต อันนี้โทษฐานอันนั่นผู้ซื้อ โทษฐานผู้ซื้อนั่นนะ ซื้อ แต่ก็ถุงละ 150 สามถุง สามถุงก็ สามถุงนี่ก็ 450 อ๋อ เฮาบ่ได้นับ บาดนี้สรุปบาดนี้ เฮาเข้าใจผิดหรือว่าเขาเจ้าบอกผิด เขาบอกเฮาผิดเนาะ เขาบอกผิด สามถุง 300 อีกสองถุงก็เป็นถุงละ 100 เขาเจ้าก็สิแม่นนับผิดบ่จักคือนะ บ่นับผิดก็เขาเจ้าก็มีเจตนาเอากำไรนั่นแหละ บ่จักแหละ ก็บ่จักนำเขาเจ้า ไปมื้อหน้าเดี๋ยวค่อยไปถามเขาเจ้าเบิ่ง ว่าเขาเจ้าเจตนา หรือว่าเขาเจ้านับผิดจั่งซี้นะ เว้านำพ่อค้าแม่ค้านะ คันเฮาบ่ได้นับเบิ่ง นับโตเบิ่ง ตอนนั้นเฮาก็บ่ฮู้จัก ก็ถือว่าเป็นประสบการณ์ ชุดก่อนเนี่ยก็พากันไปซื้ออิหยังก็ ชุดก่อนเนี่ยพากันกลับมา ฮะ ต้มปลาโด ต้มปลาโด เอามาแกะออกน้อยเดียวบ่ โอ้ ใบตองทอแขน อ๋อ เปิดหา ไปชุดก่อนเนี่ย ไปส่องเม็กนี่ก็เห็ดเผาะ เห็ดเผาะหนัง เห็ดเผาะเพิ่น จะเป็นคักแฮง ไปต่างประเทศ นั่นน่ะ พอได้เห็น พอได้เห็นนะ จักสิแม่นเขาเจ้าตั๋ว เขาเจ้า เฮาบ่ฮู้จักก็บ่จักนะ แต่ว่าก็พอได้มีสีสัน สีสัน ลาวซื้อมาแจกหมู่ ลาวซื้อมาขาย คือจั่งอันซื้อมาขายเห็ดเผาะน่ะ นะ โยมต้อย ลาวซื้อมาขายให้อยู่บ่จิโป่ม มาแจกซื่อๆ เอามาฝาก บ่แม่นเอามาขายคือเห็ดเผาะ ส่วนก่อนนี่แม่แอมอันโทรมาหาแม่แอม อาตมาฟังอยู่ อยู่ทางรถ ตอนมาแต่ช่องเม็กนะ เพิ่นขายเห็ดเผาะกัน ขายเห็ดเผาะกันกับแม่แอม โยมต้อยเพิ่นซื้อมาหลายนะ ซื้อมาหลาย ขายเห็ดเผาะ ขายบ่เอากำไรนะ ขายนะ ดีแล้วละ จะค่อยอันนี้นะ เอามาฝากกัน ฝากผู้บ่ได้ไป ผู้ไปนำกันก็ยังได้ฝากอยู่ ไปนำกันแท้ๆ ยังได้ฝากกันอยู่ จิโป่ม อาตมาไปพักอยู่อันกุฏิใหม่เพิ่น ห้องน้ำว่าแต่เฮ็ด เฮ็ดแล้วใหม่ๆ นะ ว่าแต่ต่อน้ำต่อหยังเข้า ไปพัก ใต้กุฏินั่น ข้างกุฏิมีแต่ขวดจิโป่มเต็มอยู่ เป็นดินทราย จิโป่ม ฮูจิโป่ม พ่อนุ่นลาวไปเอาไว้ ไปเอาเต็นท์ ช่วงยามมื้อเช้า ลาวท้วง จิโป่ม โอ้ย หลายแฮงแล้วบาด ฮูมัน ขวยมันนะ อยู่นำอันพื้นดิน อยู่นำบริเวณวัด เป็นอันว่าบ้านเขาเจ้าจิโป่มหลาย ขนาดในเขตวัดก็ยังหลายนะ มีแต่ขวย มีแต่ฮูมัน อยู่นำเสากุฏิ ไปอยู่กุฏิใหม่อย่างดี กุฏิสองชั้นพอกระเทิน สองชั้นพอกระเทิน คล้ายๆ กับแบบของอันนี่ละ ของพระอยู่นี่ละ ทางใต้มันสิเป็นขี้ดินนะ ขี้ดิน สองชั้นยกสูงขึ้น ยกลอย ว่ามันสินอนสบายๆ กลางคืนมาเนี่ย กบโก้แล่นคากๆๆๆ อยู่ อยู่ผนังทางนอกนะ เขายังมันเข้าบ่ได้ เขาเจ้าเฮ็ดมุ้งลวด มุ้งลวดทางเข้า มุ้งลวดหน้าต่างพร้อม เทิงๆ ก็ติดฝ้า แต่ว่าติดฝ้าน่ะ มันติดบ่มิดชิดขอบมัน มันสิเป็นฮูโกนอยู่ มันสามารถป่อนหัวลงมาได้นะ แต่ว่าไคแต่มันบ่เข้ามาทางในกุฏินะ นอนฟังอยู่ ขนลุกยากโลด เห็นแต่หลวงพ่อมันตื่นกบโก้ ตอนมาบวชใหม่ๆ น่ะนะ ตอนมาบวชอยู่เป็นนาค เป็นอันนี้นะ อยู่กุฏิหลังกบโก้มันก็ไปอยู่ พระบ่ได้อยู่นะ บ่มีพระไปอยู่ กบโก้มันก็เข้าไปอยู่หลบซ่อนโตนะ อยู่หม่องอาตมาไปอยู่เมืองลาวคือกัน วัดท่าโพธิ์นั่น กบโก้มันไปอยู่ มีความตื่นนะ ใช้คำว่าตื่นซะ กบโก้บ่ถืกกันปานใด ขนคิงลุกยากโลด ย้านมันเข้าไปนอนนำ ม่วนเข้าไปในเต็นท์อยู่ในอันนี้นำ โอ้ย ขนคิงลุก เป็นนำอันนี้ เป็นนำตั้งแต่เกิดพุ้นมา เป็นนำแต่เกิดพุ้นละ คิดย้านกบโก้มาแต่ใด คือกันกับหลวงพ่อ สงสัยสิเคยเกิดเป็นแมงไม้ เกิดเป็นแมงไม้ เกิดเป็นผีเสื้อ เกิดเป็นแมงปอ ถืกกบโก้กิน ย้าน อาตมาไปพักอยู่อำเภอฝางคือกัน เว้าเรื่องกบโก้ ไปพักอยู่อำเภอฝางอยู่ไอ้เชียงใหม่ วัดหลวงพ่อบัณฑิต วันนั้นก็กบโก้หลายแฮง กุฏิพระเณร โอ้ย ไปนอน เพิ่นบอกไปนอนกุฏิ เพราะว่าพระนะ พระสายวัดป่านี่ มันก็ฝึกหัดปฏิบัตินำมา นำครูบาอาจารย์นะ เพิ่นสิมีธุดงค์ข้อหนึ่ง ก็คือว่า อยู่ตามเสนาสนะที่เพิ่นจัดให้นะ เฮาเป็นแขก เฮาไปใหม่ๆ ไปอยู่แต่ละหม่องแต่ละบ่อนนี่ เฮาอย่าไปเลือกอยู่นะ เจ้าภาพ เจ้าภาพนี่ก็หมายถึงว่าเจ้าที่เพิ่นนะ สิเป็นเจ้าอาวาสหรือว่าเป็นลูกวัดก็ซ่าง เพิ่นจัดให้เฮาพักกุฏิหลังใด เฮาก็ไปอยู่หลังนั้นนะ เป็นธุดงค์ข้อหนึ่ง เพิ่นบ่ให้ไปบอกว่า โอ้ย ผมขออยู่หลังนั้นได้บ่ จั่งซี้นะ หลังนี้ผมบ่อยากอยู่ จั่งซี้ บ่ได้ ผิดวิธีการปฏิบัติ ของการปฏิบัตินะ เจ้าที่ เจ้าของ เจ้าสถานที่ เพิ่นต้อนรับเฮา เพิ่นบอกไปอยู่หลังใด ก็ไปอยู่หลังนั้นนะ ไปอยู่หลังนั้นนะ อย่าไปว่าบ่อยากอยู่ว่าจั่งซั้นจั่งซี้นะ เฮาอยู่ไปตามที่เพิ่นบอก เฮาไปอยู่ นี่เป็นธุดงค์ข้อหนึ่งในธุดงค์ 13 ข้อนะ ไปอ่านเบิ่งในหนังสือก็ได้นะ จั่งว่าปฏิบัติฝึกหัดนะ ตัวนี้เป็นหนึ่งในข้อที่ปฏิบัติ อาตมาไปอยู่วัดป่าค้อคือกันแต่กี้ ไปอยู่วัดป่าค้อ ทีแรกไปอยู่ อาจารย์ดอน เพิ่นจัดให้ไปอยู่กุฏิหลังน้อยๆ กุฏิแป้นปีก คุมื้อยังจำได้อยู่ กุฏิโยคาวจร เพิ่นว่า เขาเขียนใส่ผนัง เขียนใส่ไม้แป้นปีกไว้ เอาอันเมจิก เอาปากกา เอาขี้ถ่าน บ่จักคือขี้ถ่าน เอาขี้ถ่านเขียนไว้อยู่ข้างกุฏิ ข้างแป้นปีกแอบ กุฏิโยคาวจรนะ โยคาวจรนะ ไปอยู่หลังนั้น ไปอยู่ อาตมาก็ไปอยู่ ก็บ่ได้มีปัญหา บ่มีปัญหา กุฏิเก่าๆ กุฏิแป้นปีกนะ แป้นปีกอยู่ แป้นปีกแอบ หลังน้อยๆ หลังน้อยส่ำของแม่แอมนี่ละ เทียบเคียงให้ฟัง แต่ว่าบ่ดีเท่าของแม่แอม ไปอยู่ป่าค้อ สมัยตอนไปอยู่ใหม่ๆ ทีแรก ย่างไป ศรัทธาสิย่างไปฝึกหัดปฏิบัตินำครูบาอาจารย์ ย่างปฏิบัติธรรมนำที่ไปย่างไป พ่อใหญ่ติ่ง นิมนต์ขึ้นรถข้าน้อยสิไปส่งว่าซั่น แต่มาย่างลงไปทางนั้น ทางบ้านอิหยัง บ้านบอน บ้านบอน แถวบ้านพ่อใหญ่ติ่ง ขึ้นบ้านอิหยัง บ้านบอนนั่นล่ะ คือลาวเห็นอาตมาลงไป ลาวสิไปส่ง อาตมาก็บ่ขึ้น สิย่างไป ตั้งใจสิย่างไป ไปฮอดก็ไปกราบหลวงพ่อ แล้วก็อาจารย์อุดรพาไปอยู่ ก็ไปอยู่ นะ เว้ากุฏิ หมายถึงว่านี่เป็นข้อปฏิบัติอันหนึ่งนะ ที่ถือปฏิบัติ สำหรับการเดินทางไปพักอยู่ตามวัดต่างๆ สถานที่ต่างๆ นะ ความหมายก็คืออย่าเรื่องมาก เว้าง่ายภาษาคนเฮานะ ภาษาที่เฮาเป็นผู้ การใช้ชีวิต เพิ่นบ่ให้เรื่องมากนะ อยู่ง่ายๆ อยู่ง่ายกินง่าย เป็นพื้นฐานของการปฏิบัติ บ้านวัดป่าค้อนี่เพิ่นสิมีกฎระเบียบอยู่อันหนึ่ง คือว่าอยู่ก่อน 15 มื้อ ถ้าเกิดหลังอื่น คันเขาเจ้าบ่มีคนอยู่นะ มันว่าง เจ้าค่อยไปขอเพิ่น ตัวนี้ได้นะ ให้อยู่ซะก่อน 15 มื้อเป็นอย่างต่ำนะ ตัวนี้ วิธีการอยู่แต่ละหม่องแต่ละบ่อน บาดนี้เว้ากลับไปอยู่ที่อำเภอฝาง วัดหลวงพ่อบัณฑิตนะ ไปอยู่หั่น กุฏิพระเณรเขาเจ้าบ่ได้อยู่มาหลายปีนะ กุฏิมีหลายอยู่ เพิ่นแอ้มกุฏิแบบกุฏิไม้ มุงสังกะสี บาดนี้พระเณรบ่อยู่หลายปีนะ แนวมันบ่มีผู้บวชเนาะนะ บ่มีคนบวช กุฏิเฮ็ดเตรียมไว้หลายหลัง เป็นเกือบ 10 หลัง 10 หลังบ่จักคือ อาตมาก็อยู่หลังเก่าๆ เขาเจ้าจัดให้ไปอยู่ ต้องสู้กับโก้นะ ช่วงที่อยู่หั่น วัดเพิ่นกับโก้หลายแฮง กางกด บ่ได้กางเต็นท์เด้ คันกางเต็นท์ยังสิบ่เป็นตาย้านปานใด กางเต็นท์มันรูดซิปแล้วมันก็เข้าบ่ได้นะ แต่ว่าสมัยแต่กี้พระธุดงค์ก็ต้องกางกดนะ เพราะว่าไปแบกเต็นท์ไปบ่ได้ หนัก ใส่กดจะค่อยเบานะ ใส่กด กดบาดนี้ กางมันก็ส่ำขะยูง คือขะยูงเฮานี่แหละ กันฝนนี่ บาดนี้ก็เฮ็ดมุ้งครอบ เอาไปครอบ ครอบเทิงขะยูง กดนี่ก็ผูกไว้เทิงไอ้ เอาเชือกห้อย ห้อยเป็นราว ก็หูดดึงลงมา แล้วก็เกาะเชือกกดนั่น มุ้งกดมันก็ส่ำมุ้งเฮาธรรมดานะ ก็มีออกมันก็ใส่รุ่นเก่านะ มุ้งสี่หูน่ะ แต่ว่าเป็นผ้า มันสิครอบจากกดกลมๆ เวลานอนจำวัด ก็เข้าไปนอนอยู่ในหั่น มันก็บ่มีหยัง มันก็ส่ำมุ้งนะ คันกับโก้มันเข้ามา มุดเข้ามาเนี่ย งูมุดเข้ามา มันก็เข้ามาได้นะ เข้ามาได้ บาดเวลาทำวัตรแล้ว กลับกุฏิ ก่อนสิเข้า ต้องเอาไม้ตีซะก่อน ตีไล่มัน ตีไล่กับโก้ให้มันหนีซะก่อน ทางเฮาสิเข้าไปประตูน่ะนะ ต้องตีไล่ บ่ตีไล่ย้านมันเกาะเสื้อเกาะหยังเข้าไปนะ ตีพอได้อุ่นใจ ย้านผีก็บ่ย้านเท่ากับโก้ ย้านกับโก้นี่มันสิเป็นหวาดเสียว เป็นลักษณะที่ว่าตื่นนะ ตื่น ย้านมือมัน ย้านมือมัน ตัวที่เว้ากับโก้นะ ผีนี่บ่ย้านเท่ากับโก้ คันสิสู้นี่สู้ผีนี่ยังสู้ง่าย สู้ง่ายกว่า กับโก้นี่มันคิดแล้วมัน โอ้ จั่งใดมันอยู่ในใจ เกิดความหวาดเสียว หวาดเสียวแล้วก็ตื่น ย้านมันจับ ย้านมันจับ จับแขนจับขาเนี่ย โอ้ย คือสิเป็นตาอันนี้ คิดว่าสินะ นี่เว้ามาจั่งว่าไปอยู่แต่ละหม่องแต่ละบ่อนนะ แต่ละหม่องแต่ละบ่อน แต่ว่าก็อยู่ได้ อาศัยวิธีการอยู่ เวลาสิออกมาเนี่ยก็ต้องตีประตูตีพื้นซะก่อน เปิ้งๆ เปิ้งๆ ซะก่อน ไล่กับโก้ออกจากทางย่างซะก่อน ทางที่มีนำผนังอะนะ จะค่อยออกมา เขาต้องเข้าเฝ้า เวลาเข้าไปต้องฟ้าวเข้าไปในกด เปิดกดแล้วก็ฟ้าวมุดเข้าไป ย้านมันอยู่เลาะๆ หม่องเฮาเข้าไปนั่นนะ ฟ้าวเข้าฟ้าวปิด ยามออกบาดนี้ก็ฟ้าวเปิดก็ฟ้าวโตนลงมาจากกุฏินั่นน่ะ ไปอยู่นะ เว้าการอยู่ การไปแต่ละหม่องพัก แต่ว่าก็ได้ม่วน ได้ประสบการณ์ตัวนี้ ย้านบ่คือกัน ย้านบ่คือกัน หวาดเสียว หวาดเสียว มื้อนี้เว้าเกี่ยวกับเรื่องผู้หญิงให้ฟังดีกว่า เว้าเรื่องประวัติของผู้หญิง ผู้ปฏิบัติธรรม ปฏิบัติธรรมผู้หญิงให้ฟัง นางอุบลวรรณาเถรี เป็นสาวิกา สาวิกาหรือว่าชาติสุดท้ายเพิ่นเป็นนั่น ภิกษุณี บรรลุอรหันต์ เป็นภิกษุณี เป็นผู้เลิศในศาสนาของพระพุทธเจ้าโคดมของเฮานี่ ด้านฤทธิ์เดชนะ คันเว้าเรื่องของผู้หญิงนี่ก็ ฝ่ายผู้หญิงนี่ ภิกษุณีนี่ก็ต้องเป็นนางอุบลวรรณาเถรี แต่ว่าคันเว้าในฝ่ายภิกษุสงฆ์ผู้ชายนี่ ก็ต้องเป็นพระโมคคัลลานะนะ พระโมคคัลลานะ ผู้หญิงเป็นอุบลวรรณาเถรี แม่แอมได้ฟังบ่ ได้เคยศึกษาบ่ นางอุบลวรรณาเถรี ผู้หญิง คือบ่ศึกษาเรื่องของเจ้าของ เรื่องของผู้หญิงเจ้าของ ฮะ นางอุบลวรรณาเถรี ประวัติของอันเพศเจ้าของนะ บ่ได้กำลังใจ ศึกษาเกี่ยวกับเรื่องผู้ที่นะ มีความสามารถ ความสามารถ นางอุบลวรรณาเถรี เว้าถึงนางอุบลวรรณาเถรีนะ ช่วงยุคย้อนกลับไปสู่สมัยครั้งพระพุทธเจ้าองค์ก่อนๆ พุ้น พระพุทธเจ้าปทุมมุตตระนะ ปทุมมุตตระ ก่อนพระโคดมของเฮา พระพุทธเจ้าของเฮานี่ชื่อพระโคดม เว้านำชื่อศัพท์ ชื่อพระพุทธเจ้า สมัยแต่กี้ลาวเกิดนะ ลาวเกิดเป็นคนธรรมดาเฮานี่ละนะ เป็นลูกเศรษฐีนะ เป็นคนธรรมดา มีศรัทธาในพุทธศาสนา บาดเห็นเขาเจ้าพากันไปฟังธรรมจากพระพุทธเจ้านะ ช่วงยามมื้อแลง ช่วงยามบ่ายๆ เขาเจ้าก็สิพากันรวมโตกันไปฟังธรรมจากพระพุทธเจ้านะ ลาวก็ไปนำเขาเจ้า ไปบาดพระพุทธเจ้าก็เทศนาว่ากล่าวสู่พวกญาติโยม ทั้งผู้ชายผู้หญิง ทั้งพระเจ้าพระสงฆ์ เสร็จเรียบร้อย ยามมื้อแลง ยามค่ำๆ เพิ่นก็แต่งตั้งภิกษุณีสาวิกาผู้หนึ่งในยุคนั้น เป็นผู้ที่เป็นเลิศนะ เป็นเลิศ หรือว่าภาษาศัพท์ของไอ้ ตำราเพิ่นใช้คำว่า เอตทัคคะ เอตทัคคะ ผู้ที่เป็นเลิศนะ เอตทัคคะ ในด้านฝ่ายผู้หญิงภิกษุณี เป็นผู้เลิศในการมีฤทธิ์เดชอภินิหาร เป็นเลิศนะ เป็นเลิศ บาดนางอุบลวรรณา สมัยนั้นน่ะเป็นโยม เป็นคนธรรมดา เป็นผู้ที่ศรัทธาในพุทธเจ้า ลาวเห็นพุทธเจ้าแต่งตั้งภิกษุณีไว้ ผู้นั้นเป็นเลิศในอันด้านมีความสามารถในด้านฤทธิ์เดช ลาวก็เกิดอยากเป็นคือเขาเจ้า ศรัทธาซะ ใช้คำว่าศรัทธาในคุณแบบนั้น อยากเป็นแบบนั้นบ้างนะ ก็เลยมีความปรารถนา ก็เลยนิมนต์พระพุทธเจ้าไปฉันข้าวอยู่ที่บ้านเจ้าของ ตลอด 7 วัน เพิ่นว่า ตลอด 7 วัน วันที่ 7 วันสุดท้าย ลาวก็เอาผ้าไตรไปถวายพระพุทธเจ้า บาดนี้ก็อธิษฐาน ขอให้ข้าพเจ้า ในอนาคตกาลเบื้องหน้า ขอให้ข้าพเจ้าได้คุณคือจั่งภิกษุณี ผู้ที่พระพุทธเจ้าแต่งตั้งให้ในคราวครั้งนั้น ในมื้อนั้นด้วยเถิด และปรารถนา สร้างบุญใหญ่ไว้ ถวายให้ทาน ถวายจังหัน ถวายน้ำปานะนะ ภาษาของไอ้ตำราเพิ่นว่า ให้ทานตลอด 7 วัน เพิ่นว่า วันที่ 7 แล้วก็ไปมอบแทบเท้าพระพุทธเจ้า ขอตั้งความปรารถนาอธิษฐาน อยากเป็นแบบนั้นนะ แล้วก็สร้างบุญแบบนั้นนะ อธิษฐานหมายถึงว่าจุดเริ่มต้นในการปรารถนาคุณในส่วนนั้นนะ หลังจากเราปรารถนาแล้ว แล้วก็ตั้งใจในการสร้างบุญ บำเพ็ญบุญไปเรื่อยๆ นะ จนสิ้นชีวิต ตายจากชาติแล้วก็ไปเกิดเทิงสวรรค์ เป็นสวรรค์ เป็นเทวดาบ้าง ก็มาเกิดเป็นมนุษย์บ้าง เวียนว่ายตายเกิดอยู่ในสวรรค์ในมนุษย์นะ เป็นมนุษย์แล้วก็ตายก็ไปเกิดเป็นเทวดา กลับไปกลับมาอยู่หั่น บาดนี้มาถึงยุคพระพุทธเจ้ากัสสปะ พระพุทธเจ้ากัสสปะนี่เป็นองค์ที่ก่อนหน้าพระโคดมของเฮานะ กัปของเฮานี่สิมีพุทธเจ้าอยู่ห้าพระองค์ กกุสันโธ โกนาคมโน กัสสปะ กัสสโป พระโคดม พระโคดมของเฮานี่ ปัจจุบันนี่ องค์ที่สี่ องค์ต่อไปพระศรีอานนะ พระกัสสปะนี่คือองค์ที่สามในกัปของเฮานะ แล้วไปเกิดในยุคของพระพุทธเจ้ากัสสปะ องค์ที่สามก่อนหน้าของเฮานี่นะ ไปเกิดเป็นคน หาเลี้ยงชีพด้วยมือ เพิ่นว่า ทำมาหากินด้วยมือเลี้ยงชีพ เพิ่นว่านะ อาจจะเพราะกรรมอันใดบางสิ่งบางอย่างก็บ่จักนะ เพราะว่าสร้างกรรมดีก็สร้างอยู่ แต่ว่าบางครั้งบางคราวนี่ก็บ่ได้เกิดเป็นคนรวยเสมอไป เกิดเป็นคนทุกข์คนยากก็มีนะ แล้วก็มาเกิดเป็นคนทำงานหาเลี้ยงชีพด้วยมือ บาดแล้วก็มื้อหนึ่งบาดลาวไปนา ตามตำราเพิ่นว่า ประวัติของนางอะ ก่อนที่ลาวจะมาเป็นนางอุบลวรรณาเถรี แล้วก็ได้บรรลุเป็นอรหันต์ภิกษุณีนะ ก่อนนั้นเว้าหมายถึงว่าที่ลาวสร้างบารมีต้นเหตุนะ ที่ไปที่มา ลาวไปนา เดินทางไปนา แล้วก็ไปเก็บนะ เพิ่นว่า ตำราเพิ่นว่า เห็นดอกบัว ใบบัวในสระ มันเกิดงาม ลาวก็เลยลงสระ ไปเก็บใบตอง ใบบัวน่ะนะ ใบตอง ใบบัวมา สิเอาไปเฮ็ดเป็นข้าวตอก เฮ็ดเป็นข้าวตอก เฮ็ดเป็นขนมมกนะ บอกง่ายๆ ภาษาบ้านเฮาคือขนมมกนะ เก็บขึ้นมา แล้วก็เก็บดอกบัวขึ้นมานำ เฮ็ดมันงาม ก็เก็บขึ้นมา เก็บไปนำ เอาไปฮอดเถียงฮอดเฮือน แล้วก็ไปห่ออัน ห่อขนมมก ห่อข้าวตอก เพิ่นว่า 500 มก 500 ห่อ ขนมมกนั่น 500 ห่อ บาดพอดีบาดลาวเห็นพระปัจเจกเหาะมาจาก ภูเขาคันธมาศ พระปัจเจกนี่สิเป็นพระสัมมาสัมพุทธเจ้านะ แต่ว่าใส่ชื่อคำว่าพระปัจเจกพุทธเจ้า ยุคใดที่บ่มีพระพุทธเจ้า จะมีพระปัจเจกพุทธเจ้าอุบัติเกิดขึ้นนะ พระปัจเจกพุทธเจ้านี่สิเกิดขึ้นเป็นหลายพันหลายหมื่นองค์ ในยุคที่บ่มีศาสนานะ พระปัจเจกพุทธเจ้าอุบัติเกิดขึ้น ตรัสรู้เอง แต่ว่าก็บ่สามารถที่จะเผยแผ่พุทธศาสนาได้นะ เพราะว่าเขาเจ้าอธิษฐาน อธิษฐานตรัสรู้เอง รู้ธรรมเห็นเอง โดยที่บ่ต้องมีคนบอกคนสอน แบบหลวงปู่เสาร์นี่นะ อธิษฐานความปรารถนาแต่ละคนบ่คือกัน ปรารถนาอยากบรรลุธรรมเอง บ่ต้องมีไผบอกไผสอน ก็สร้างบารมีไป ให้ทาน รักษาศีล ภาวนาไปแต่ละภพแต่ละชาติเนี่ย จนกว่ามันจะเต็ม เต็มแล้วก็สิมาเกิดในยุคที่บ่มีพุทธศาสนา แล้วก็เห็นบางสิ่งบางอย่างเกิดขึ้น ยกตัวอย่างก็คือใบไม้หล่นลงมาจากต้นไม้ ก็เห็นความบ่เที่ยงแท้แน่นอนนะ เห็นว่าชีวิตนะ เห็นใบไม้ตกลงมาจากต้นไม้ ก็เห็นว่ามันเหี่ยวแห้งตามกาลตามวัย บ่สามารถที่จะอยู่ยั่งยืนจั่งซี้นะ เขาก็เทียบมาใส่ความเป็นมนุษย์ ความเป็นนะ เป็นเราเป็นเขานี่แหละนะ เป็นมนุษย์นี่แหละ ว่าชีวิตนี่ก็บ่แน่นอนนะ ก็เปรียบเสมือนกับใบไม้นะ สุดท้ายแล้วก็มีการร่วงโรยออกจากต้น ตกลงสู่พื้นดิน ย่อยสลายไป คนคือกัน เกิดขึ้นมาเป็นหนุ่มเป็นสาว วัยกลางคน เฒ่ามา ใหญ่มา สุดท้ายแล้วก็จะต้องตาย เทียบกับใบไม้นะ แล้วก็ตรัสรู้เป็นพระปัจเจกพุทธเจ้า นี่คือพระปัจเจกพุทธเจ้า ตรัสรู้เอง โดยที่บ่ต้องมีไผบอกไผสอนนะ นี่หมายถึงว่าพระปัจเจกพุทธเจ้า ครั้งนั้นบาดนี้นางอุบลวรรณาที่ลาวเป็นนั่น คนทำงานหาเลี้ยงชีพด้วยตนเองด้วยมือนะ ภาษาบ้านเฮาก็คือเป็นชาวไร่ชาวนานี่ละ ลาวห่อขนมหมกครบ 500 ห่อ ลาวก็เห็นพระปัจเจกพุทธเจ้าเหาะลงมาบิณฑบาต เหาะมาเห็นลงมานำขี้ดิน เหาะมา มาลงอยู่แถววัด ตีนบ้านตีนเฮือน ลาวก็เกิดศรัทธา เกิดศรัทธาอยากให้ทาน ก็เลยนิมนต์พระปัจเจกพุทธเจ้ามารับภัตตาหารนะ พระปัจเจกพุทธเจ้ามาแล้ว เห็นนางนั่นนิมนต์มา ก็ย่างมาหาลาว อยู่เฮือนเฮา อยู่เฮือนลาวนั่นนะ ลาวก็เอาอันข้าวตอกที่ลาวเฮ็ดเตรียมไว้สุกแล้วนั่น 500 ห่อน่ะ ใส่บาตรให้แก่พระปัจเจกพุทธเจ้า แล้วบาดนี้ก็เอาอันดอกบัวที่ลาวเก็บขึ้นมาน่ะ เอาพาดวางไว้อยู่เทิงปากบาตรพระปัจเจกพุทธเจ้า ลาวก็ไหว้กราบ แล้วก็ย่างกลับมา พอย่างออกมาได้น้อยหนึ่งบาดนี้ว่า ลาวเกิดคิดว่า มีความคิดว่า ธรรมดา นักบวชนะ นักบวชสมณะนี่ เพิ่นบ่ต้องการดอกไม้นะ ว่าซั่นนะ ลาวมีความคิดจั่งซี้ ว่าสมณะ ว่านักบวชนี่บ่ต้องการดอกไม้นะ คงจะบ่ต้องการดอกไม้ ลาวก็หันหลังกลับนะ ไปนิมนต์พระปัจเจกพุทธเจ้า ก็ไปเอาดอกไม้ เอามาคืน ดอกไม้ ดอกบัวน่ะ ดอกอุบลน่ะ เอามาคืน ถือมาได้น้อยหนึ่ง สองก้าว สามก้าว มาคิดใหม่ ธรรมดาว่าคันสมณะหรือว่าพระปัจเจกพุทธเจ้าเนี่ย คันเพิ่นบ่ต้องการดอกไม้ เพิ่นคงสิบอก เพิ่นก็สิบ่รับจั่งซี้นะ แล้วก็เอากลับไปถวายวางไว้เทิงบาตรพระปัจเจกพุทธเจ้าอีกนะ รอบสอง รอบแรกคิดว่าเพิ่นก็สิบ่ต้องการ เอามา มาคิดใหม่ก็เอาไปถวายอีก วางไว้เทิงฝาบาตรเพิ่น เทิงปากบาตรเพิ่น รอบที่สองนี่บาด อธิษฐานบาด ปรารถนา ขอให้อนาคตข้าพเจ้า ด้วยการถวายข้าวตอก 500 ก้อน ขนมหมก 500 ห่อนี่ ขอให้ข้าพเจ้ามีลูก มีบุตร เพิ่นว่า มีบุตรนี่ ครบตามจำนวนข้าวตอก 500 ก้อนนี่ ด้วยเถิด อธิษฐาน อยากมีลูก อยากมีลูก 500 คน ความหมายนั่นนะ แม่มาอธิษฐานอยู่บ่ คือเอาหลายแท้ 500 คน สิเลี้ยงไหวอยู่บ่ล่ะ แต่ว่านางอุบลวรรณาชาตินั่น ลาวอธิษฐาน อยากมีลูก 500 คน ตามจำนวนข้าวตอกที่ลาวถวายพระปัจเจกพระพุทธเจ้า แล้วก็ขอให้ข้าพเจ้านะ ที่ถวายดอกบัว ดอกอุบลขาบ ดอกอุบลน่ะนะ ดอกอุบลนั่น ขอให้ข้าพเจ้ามีผิวพรรณ เพิ่นว่า มีผิวพรรณงามดังดอกบัว และกะในทุกย่างก้าวที่เดินไป ขอให้มีดอกบัวเนี่ยผุดขึ้นรองรับ ทุกก้าวย่างที่ย่างไป ลาวอธิษฐานนะ ด้วยการถวายดอกบัวนั่น ขอให้ผิวพรรณวรรณะนี่งามดังดอกบัว แล้วก็ขอให้มีดอกบัวเนี่ยผุดขึ้นรองรับทุกย่างก้าวที่เดินไป อธิษฐานแล้วก็สาธุ ลาวอธิษฐานนะ ด้วยผลบุญที่ลาวให้ทานแก่พระปัจเจกพระพุทธเจ้า ผู้ที่มีคุณธรรมมากล้น มีคุณธรรมหลายนะ เพิ่นเข้าฌานนิโรธสมาบัติได้ ให้ทานมันก็รุนแรง ผลอานิสงส์มันน่ะนะ หลังจากหั้นบาดนี้นะ ลาวก็หาอยู่ตามกินตามประสาลาว บาดนี้ชาติลาวก็ตายไป ตายไปก็ไปเกิดทางสวรรค์ ด้วยผลบุญที่ลาวอธิษฐานไว้ ไปเกิดเป็นเทวดา ลาวก็อยู่ปราสาทวิมานดอกบัวบักงาม เวลาลาวสิย่างไปเหาะไปหม่องใดหม่องหนึ่ง สิมีดอกบัวรองรับลาว ทุกหม่องที่ไป ทุกย่างก้าวที่เดินนะ ผลบุญเกิดอยู่เทิงสวรรค์ในภพนั้นนะ เกิดเทิงสวรรค์ เดี๋ยวใส่ไมค์ใหม่ ไมค์นี่เว้ายากเนี่ย ปรับบ่ทันถืก เว้าเรื่องอันดอกไม้สู่แม่แอมฟัง ห่ามันลาวอยากอธิษฐาน ดอกอิหยังก็ดอกดาวกระจาย เกิดชาติหน้าให้มันมีดอกดาวกระจายทุกย่างก้าว ว่าซั่นติล่ะ ดอกดาวกระจาย ดอกหยังแหน่ ฮะ ไสเกาะ มันบ่ทันฮอด เดี๋ยวจะค่อยสิฮอดอยู่เดี๋ยวนี้ อธิษฐานไป แต่มันสิเว้าย่อๆ เพราะว่ามันยาวแฮง มันเว้าหลายเป็น 2-3 ชั่วโมง ประวัติของนางอุบลวรรณา เปลี่ยนไมค์ใหม่บาด คือกว่าเก่า ฮอดไสล่ะ ฮอดตอนไปเกิดเทิงสวรรค์ ไปเกิดเทิงสวรรค์บาด แล้วก็มีปราสาท เป็นดอกบัว ที่อยู่สวยงามใหญ่นะ ดอกบัว เหาะไปไส เดินไปไสนี่ แล้วก็มีดอกบัวรองรับ นี่อานิสงส์เกิดเทิงสวรรค์ หลังจากที่ลาวเบิดบุญ เบิดบุญเทวดา เบิดบุญเทิงสวรรค์ บาดลาวมาเกิดเป็นคนนะ ก็เกิดอยู่เมืองมนุษย์ บาดมาเกิดนี่บ่มีพ่อบ่มีแม่เด้บาด เกิดชาติที่ว่าเป็นนาง ชื่อลาวบาด ในชาตินี่ที่ลาวมาเกิด ชื่อนางปทุมวดี ปทุมวดี ปทุมนี่ก็แปลว่าดอกบัว วดีนี่ก็แปลว่างามนะ คนนี่งามคือดอกบัวนะ แปลความหมาย ชื่อลาวในชาตินะ ลาวมาเกิดจาก ลงมาจากสวรรค์ จากเทพธิดานะ มาเกิดในเมืองมนุษย์ มาเกิดอยู่ในดอกบัวนะ คนนี้มักทำบุญเกี่ยวเนื่องกับดอกบัว แต่ละภพแต่ละชาติจะมีความเกี่ยวเนื่องกับดอกไม้ ดอกบัวเป็นพิเศษนะ บางชาติก็ถวายดอกบัวอุบลขาบบ้าง ดอกบัวหลวงบ้าง ดอกบัวเขียวบ้าง ดอกบัวหลวงต่างๆ นะ เกี่ยวเนื่องกับดอกบัว ลาวลงมาจากสวรรค์ มาเกิดเป็นคน ไปเกิดอยู่ในอันสระหนึ่งอยู่ในป่า อยู่ในป่า อยู่ในสระ ไปเกิดอยู่ในดอกบัว สระนั่นสิมีดอกบัว สระดอกบัว บ้านหม่องลาวเกิดเนี่ยมันสิเป็นดอกบัวใหญ่ๆ ดอกบัวจูม ดอกบัวตูม บ่ทันบาน อยู่ในสระ ห่อหุ้มเป็นทารกผู้หญิงไว้ บาดนี้อยู่ใกล้ๆ กับสระนั่น มันจะมีฤๅษีตนหนึ่ง เพิ่นว่า ฤๅษีนั่น ลาวอยู่เป็นอาศรม หม่องฤๅษีบำเพ็ญอยู่ตนหนึ่ง บัดยามมื้อเช้าลาวสิไป ฤๅษีนั่น ลาวสิไปล้างหน้า ไปตักน้ำอยู่หั่น เอามาใช้บริโภค อุปโภคบริโภคยามมื้อเช้าทุกเช้า บาดนั้นเช้านั้นฤๅษีนั่น ไปตักน้ำ ไปล้างหน้าอยู่สระนั่น อยู่ในกลางป่านั่น สังเกตเห็นอัน มื้อนี้คือมีดอกบัวใหญ่ๆ ดอกหนึ่ง ผิดสังเกต บ่ทันบาน เป็นดอกบัวตูมอยู่ เกิดความสงสัย ทุกมื้อบ่มีบ่เห็น บาดนี้ฤๅษีนั่นลาวก็เลยลงไป ลงไปในน้ำ สิไปเบิ่งนะ ว่ามีหยังอยู่ทางในดอกบัว ดอกบัวตูม ดอกบัวจูม ไปเอามือไปแตะเบิ่งเท่านั้น ดอกบัวนั่นบานออก ดอกบัวบานออก บานออกบาดนี้ก็เป็นเด็กน้อยทารกผู้หญิง อยู่ทางในดอกบัวนั่น ฤๅษีนั่นเห็นก็เกิดความเอ็นดู เพิ่นว่า ภาษาเพิ่นว่าเอ็นดู มีความรักใคร่เหมือนบุตรเจ้าของ มีความรักนะ เห็นเด็กน้อยอยู่ในดอกบัวน่ะ เกิดความเอ็นดู รักเหมือนลูกเจ้าของ ฤๅษีนั่นเด้ ก็เลยเอาเด็กน้อยน่ะไปเลี้ยง ตัดเอาไปเลย เอาไปเบิดทั้งดอกบัวนั่นเลยนะ เป็นหม่องนอนเลยนะ เอาไปดูแล เลี้ยงดู เบิ่งคือลูกเจ้าของอยู่ในป่า ในป่าคนบ่มีในป่านั่น บาดโดยอานุภาพของอันเด็กน้อยทารกผู้หญิงนั่น ลาวสร้างบุญไว้แต่ภพก่อนชาติก่อน บ่ต้องมีผู้ให้นมนะ เพิ่นว่าบ่ต้องมีผู้ให้นม บ่ต้องมีแม่ป้อนนมนะ อานุภาพของฤทธิ์นั่น บุญนั่น นมนี่สิเกิดขึ้นมาอยู่หม่องนิ้วของเด็กน้อยเอง เวลามันหิวมันก็ มันดูดกินจังซี่นี่ เด็กน้อยอมมือนะ อมแล้วกินมันก็เป็นนม น้ำนมออกมาจากนิ้วมือ เพิ่นว่านะ ก็อาศัยการกินน้ำนมจากนิ้วมือ จากบุญนะ จากบุญภพก่อนชาติก่อนนะ ให้คิดเบิ่งว่าบ่มีแม่เป็นมนุษย์ บ่มีพ่อเป็นมนุษย์ มาเกิดทิพย์นะ เกิดทิพย์ ภาษาของอันอิหยัง ภาษาอันนี้ เกิดผุดขึ้น โอปปาติกะบ่ ได้บ่แนวนี้ การเกิดนี่มันสิมีอยู่สี่อย่าง พระพุทธเจ้าเพิ่นว่า อัณฑชะเกิดจากไข่ อัณฑชะเกิดจากไข่ จราพุชะเกิดจากครรภ์มารดา สังเสชะเกิดจากเถ้าไคลของสกปรก คือพวกหนอนจังซี้นะ สังเสชะ ขี้สีกจังซี้ พวกอัน พวกขี้ทักแท้จังซี้นะ อันที่สี่ก็โอปปาติกะ เกิดผุดขึ้น คือพวกเทวดา พระพุทธเจ้าเพิ่นกล่าวไว้ว่า การเกิดสิมีอยู่สี่อย่างนะ โอปปาติกะ เกิดผุดขึ้น จราพุชะ เกิดจากไข่นะ สังเสชะ เกิดจากของสกปรก เถ้าไคล แล้วก็อัณฑชะ เกิดจากไข่ เกิดจากไข่เนี่ยก็สิบ่ต้องบอก ก็พวกนั่นแหละ พวกไก่ พวกเป็ดต่างๆ นะ การเกิดสิมีอยู่สี่อย่าง นางนี่เกิดขึ้นมา ใช้คำว่าเกิดผุดขึ้นซะ ผุดขึ้นอยู่ในดอกบัว โอปปาติกะนะ ปกติพวกโอปปาติกะนี่สิพวกเทวดา พวกสัตว์นรกนะ พวกสัตว์นรก พวกเทวดานะ พวกหมู่นี้ เขาเอิ้นว่าโอปปาติกะ เห็นบ่ เวลาเฮาเบิ่งหนัง เห็นบ่ สิมีพวก เขาเจ้าสิเอาศัพท์ตัวนี้ไปใช้ โอปปาติกะอิหยังต่างๆ นะ พวกผีต่างๆ นะ พวกเทวดาเขาจะเอาไปใช้ เวลานางนี่ไปเกิดในดอกบัว ฤๅษีก็เอาไปเลี้ยงดู เอาไปดูแลนะ บาดมันก็ค่อยใหญ่ขึ้นตามลำดับ เด็กน้อยจากทารกนะ ก็เป็นเด็กน้อยขึ้นมา เริ่มเป็นสาว เป็นหยังขึ้นมา บาดช่วงที่ลาวบ่ทันเป็นสาวปานใดดอก ลาวฮอดแต่ประมาณ 10 กว่าปีนะ ตามตำราเพิ่นว่า ผิวพรรณวรรณะของนางนี่ เด็กน้อยผู้นี้ ที่ชื่อปทุมวดีนี่ ฤๅษีนี่ตั้งชื่อให้ว่าปทุมวดีนะ เพราะว่าลาวเกิดอยู่ดอกบัว เกิดจากดอกบัวนะ ผิวพรรณของลาวนี่ประมาณ 10 ปีนี่ ผิวพรรณนี่งามแฮง เด็กน้อยมันคืองามแท้บ่นี่ งามนะ ถึงสิบ่ท่อเทวดา ผิวพรรณนี่ ถึงสิบ่ท่อเทวดา แต่ว่าก็ล่วงผิวพรรณของความเป็นมนุษย์ ของคนทั่วไปนะ เขาใช้คำว่าศัพท์คือว่า ถึงจะไม่เท่าผิวพรรณเทวดา เพิ่นว่า แต่ว่าก็ล่วงผิวพรรณของมนุษย์ทั้งหลาย เพิ่นว่าซี้นะ คืองามแฮงนะ คันเอามนุษย์มาเทียบนี่คือ บ่มีผู้ใดสามารถจะไปเทียบกับนางปทุมวดีได้ ตอนเป็น กำลังสิเป็นสาว บาดแฮ่งเป็นสาวขึ้นมา บาดแฮ่งงามขึ้นไปเรื่อยนะ ด้วยบุญของลาวที่ลาวอธิษฐานนะ ลาวอธิษฐานเลย อธิษฐานได้ที่ลาวถวายดอกบัวนะ เว้าดอกบัว แม่แอมชาติหน้าหวังได้อยู่เด้อ ผู้ใดมักถวายให้ทานดอกไม้ สร้างบุญดอกไม้นี่ งามอยู่นะ เกิดชาติหน้าภพหน้านะ พวกดอกไม้มันก็เป็นไปแนวนั้นนะ พวกถวายดอกไม้ ทำบุญโดยดอกไม้ บาดนี้ลาวได้ 16 ปี นางปทุมวดี ได้ 16 ปี แฮ่งงามขึ้นไปบาดนี้ งามแล้วก็ดูแลอุปัฏฐากฤๅษีนะ อุปัฏฐากผู้เป็นพ่อ ถือว่าฤๅษีเนี่ยเป็นพ่อของลาวเลยนะ อยู่นำกันสองคนนะ ผู้หนึ่งก็ส่ำเป็นลูก ผู้หนึ่งก็ส่ำเป็นพ่อ แต่ว่าเป็นฤๅษีน่ะนะ ก็รักดู รักใคร่เอ็นดูกัน อยู่ในป่าสองคน บาดเวลาพ่อกลางเว็นมาเนี่ย ฤๅษีเนี่ย สิไปหาของกิน พวกผลหมากรากไม้มานะ มาสู่ลูกกินนะ เวลากลับมาจากหาของป่า เขาใช้คำว่าพายสาแหรกมา สาแหรกก็คงสิเป็นพวกแนวใส่พวกผลหมากรากไม้อาหารต่างๆ ลูกลาวก็แล่นไปรับประจำ เห็นพ่อมาตั้งแต่ป่าไกลๆ เนี่ยก็แล่นไปรับ รับสาแหรกจากพ่อผู้เป็นฤๅษี บาดนี้เมื่อสิเปลี่ยนแปลง เมื่อเหตุการณ์จะเปลี่ยนแปลงจากปกติบาด มันมีนายพรานคนหนึ่งไปจากเมือง เขาไปหาล่าสัตว์ บังเอิญไปเห็นนั่น นางนั่นปทุมวดีอยู่ในป่านะ เห็นแล้วก็เกิดความแปลกใจสงสัย เป็นคนหรือว่าเป็นยักษ์ หรือว่าเป็นผี หรือว่าเป็นเทวดานะ เพราะว่าปกติคนนี่สิบ่เป็นแนวนี้ สิบ่งามบ่สวยนะ บ่เจิดจ้าปานนี้นะ ปกติคนสิบ่เป็นแนวนะ บ่เคยเห็นคนงามแฮงนะ เห็นงามแฮง เห็นนางปทุมวดีนี่งามแฮง เกิดความสงสัย ก็เลยจอบอยู่ จอบซอมเบิ่งอยู่ คอยสังเกตเบิ่งนะ ว่านางสิอยู่จั่งใด บาดสังเกตไปโดนเติบบาดนี้ ค่ำมาก็เห็นฤๅษีเนี่ยกลับมาจากป่า หาของผลหมากรากไม้ หาของป่ามานะ นางนี่ลาวก็ ปทุมวดีเนี่ยก็แล่นไปหาพ่อนะ หาพ่อผู้เป็นฤๅษีนี่นะ หาบมา พาเข้าอาศรม เข้าที่พัก อยู่นำกันคือลูกคือพ่อนี่นะ นายพรานจะค่อยฮู้จักว่า หญิงผู้นี้เป็นผู้หญิง เป็นคนนะ บ่แม่นภูตผีปีศาจ บ่แม่นยักษินีต่างๆ จะค่อยฮู้จัก ก็เลยเข้าไปกราบฤๅษีนะ ไปกราบไปไหว้ฤๅษีนะ ไปทำความสนทนาปราศรัยกัน ฤๅษีก็ต้อนรับด้วยผลหมากรากไม้และก็น้ำนะ สู่กันกิน ต้อนรับเป็นในเกี่ยวกับเรื่องการต้อนรับของแขกนะ เป็นพื้นฐาน ฤๅษีก็ต้อนรับ ฤๅษีก็ถามว่า นายพรานเนี่ย จะอยู่หรือว่าจะกลับ นายพรานก็ตอบว่า บ่อยู่ดอก สิกลับนะ สิอยู่ไปสิเกิดประโยชน์อิหยัง ก็สิกลับ ฤๅษีก็เลยบอกว่า ขอให้นายพรานเนี่ยอย่าไปบอกเรื่องราวที่เห็นเด้อ อย่าไปเว้าเกี่ยวกับเรื่องที่เห็นว่าลูกสาวของข้าพเจ้าอยู่นี่นะ อย่าไปเว้าสู่ผู้นั้นผู้นี้ฟัง นายพรานเนี่ยก็รับปากว่าสิบ่เว้า ข้าพเจ้าจะบ่เว้า ข้าพเจ้าสิบ่ไปบอกไปกล่าวผู้ใด ในเมื่อฤๅษีบ่ต้องการ ฤๅษีบ่อยากให้บอก ข้าพเจ้าก็สิบ่บอกนะ แล้วตั๋ว นายพรานนี่ตั๋วนะ ตั๋วฤๅษี เวลาลาวสิกลับเมือกลับเข้าไปสู่เมืองพาราณสี ลาวก็เฮ็ดหมายไว้ ย้านกลับมาบ่ถืก ลาวก็ไปหมายนำทาง เอาไม้เอามีดเนี่ยขีดอยู่นำกกไม้บากไว้ หักต้นไม้ต้นไหลไว้ พอได้ฮู้ทางกลับมา พอกลับเข้าไปสู่เมืองบาด ก็ไปแจ้งพระราชานะ ไปแจ้งข่าวพระราชา เพิ่นอยากได้รางวัล ความหมายนั่นนะ ไปแจ้งข่าวพระราชา อยากได้เงิน อยากได้รางวัลเป็นค่าตอบแทน ก็ไปบอกว่า ข้าพเจ้าเข้าป่าไป เพิ่นว่า ไปเห็นหญิงคนหนึ่งนี่งามแฮงว่าซั่น ผิวงาม รูปร่างหน้าตานี่สวยนะ ว่าแม่นเทวดานะ ไปเว้าให้พระราชากษัตริย์ฟัง พระราชาได้ยินได้ฟังก็สิหูเปิงขึ้นมาเลยนะ พระราชาก็เลยคิดว่าอยากเห็นอยากพ้อ อยากไปเบิ่งจั่งซี้นะ ก็ให้นายพรานนี่พานำติดตามไปเบิ่ง แล้วก็เข้าไปตามอันที่ทางที่ลาวหมายไว้ เอามีดฟันโคนไม้โคนไหลไว้ หักกิ่งไม้ต่างๆ ไว้ เข้าไป แล้วก็ไปถืก ไปบาดนี้ พระราชาก็ไปนี่ก็เข้าไปหาฤาษี แล้วก็กราบก่อน แล้วพระราชาก็กราบไปธรรมดาของอันผู้ที่ศีลน้อยกว่า พระราชาและศีลบ่หลายเท่าฤาษี ฤาษีมีศีลหลายกว่า ตามธรรมเนียมหรือว่าตามปกติ พระเจ้าก็กราบผู้มีศีลนะ ก็กราบไอ้ฤาษีนะ ก็สนทนาปราศรัยกัน สนทนาปราศรัยกันได้พอสมควร แล้วก็เลยพระราชาก็เลยถามฤาษีว่า ข้าพเจ้าได้ยินข่าวฮู้ข่าวว่านะ มีบริษัทที่บ่ควรนะ ที่เป็นอันตรายต่อเพศนักบวช เพศบรรพชิตอยู่นะ บริษัทที่ก็หมายถึงว่าเพศผู้หญิงนั่นน่ะ เป็นข้าศึกต่อพรหมจรรย์ ข้าศึกต่อนักบวช เป็นอุปสรรคต่อการบำเพ็ญฌาน อุปสรรคต่อการบำเพ็ญให้เกิดความเจริญนะ ของผู้ที่ออกบวชนะ พระราชาลาวก็ฉลาดนะ ลาวเว้าหมัดนี่เข้าไป ฤาษีเบิดเลย ไปบ่ได้เลย ไปเว้าหม่องมันเลยนะ ไปเว้าหม่องที่ว่าบริษัทคือผู้หญิงเป็นอันตรายต่อเพศพรหมจรรย์ อยู่นำกันบ่ได้จั่งซี้นะ ข้าพเจ้าจะพาออกไปจั่งซี้นะ พระราชานี่เว้าจั่งซี้ ฤาษีลาวก็คิดว่า โอ้ ในเมื่อพระราชาลาวฮู้จักนะ ตั้งแต่พระราชาเข้ามาแล้วก็ฮู้จักว่ามีผู้หญิง ว่ามีลูกสาวของเฮาอยู่ในสถานที่นี้ คงจะบ่ปลอดภัยอีกแล้วนะ สถานที่นี้คือสิบ่สงบสงัดคือเก่าอีกแล้วนะ บ่สามารถที่จะเดาใจพระราชาได้ ถ้าเกิดกับบ่เฮ็ดตามใจพระราชานี่ คงจะเป็นอันตรายต่อพวกเฮา พ่อและก็ลูกนะ ลาวคิดจั่งซี้ ก็เลยจำเป็นจำใจ จะต้องเฮ็ดตามพระราชา ก็เอิ้นลูกสาวออกมานะ เอิ้นมานางปทุมวดีนะ แล้วก็ไปหลีกอยู่ในทางในห้องนะ ได้ยินเสียงพ่อเอิ้น พ่อฤาษีนี่เอิ้น ก็ฟ้าวออกมา แล้วเชื่อฟังพ่อแฮงนะ ออกมาแล้วบาดนี้ พ่อเลยก็บอกว่านะ ลูกว่าซั่น ปทุมวดีนะ พ่อสิให้เจ้านั่นไปกับพระราชาเด้อนะ บอกจั่งซี้นะ ลูกสาวก็รับปากนะ เจ้าข้าว่าซั่นนะ ภาษาศัพท์เพิ่น ได้ว่าซั่น ไปนะ ยอมไปว่าซั่นนะ แล้วเชื่อพ่อผู้เป็นฤาษีนะ ไป ฤาษีผู้เป็นพ่อเนี่ยก็เลยบอกพระราชาว่า ขอให้ดูแลลูกสาวข้าพเจ้าอาตมานี่ให้ดี เพิ่นว่า อย่าดูถูกดูแคลนว่าซั่นนะ ให้คำบอกพระราชา พระราชาก็รับปากนะ รับปากก็เลยเอานางปทุมวดีนี่กลับไปในเมือง ไปในวังนำ กลับไปในเมืองแล้วบาดนี้ มักเฉพาะ อยู่เฉพาะกับนางปทุมวดีนะ เพราะว่านางปทุมวดีแล้วงามแฮงนะ งามแฮง ก็อยู่กับนางปทุมวดี อยู่แค่ผู้เดียว แต่งตั้งให้เป็นพระมเหสีนะ แต่งตั้งให้เป็นพระมเหสีนะ ใกล้สิฮอดตอนที่ลาวออกลูกเป็น 500 คนได้แม่น ใกล้แล้วนะ สิได้อยู่ดอกน้อยหนึ่ง เดี๋ยวก็จบ มันโดนแฮงนะ เข้าไปอยู่ในวังนะบาดนี้ ไปอยู่ในวังนะบาดนี้ พระราชาเนี่ยก็ฮักเฉพาะนางปทุมวดี บาดพวกผู้หญิงผู้อื่น สนมกรมวังต่างๆ ผู้อื่นเนี่ยบ่โฮซาเลย พระราชาบ่โฮซาผู้อื่น ได้นางปทุมวดีเข้าไปในวังเนี่ย โอ้ย หลงใหลนางปทุมวดีอยู่ผู้เดียว บาดเนี่ยพวกผู้อื่นเขาเจ้าก็อิจฉา อิจฉาริษยา หาอุบายหาวิธีต่างๆ จะยุแยง จะทำลายเบียดเบียนนางปทุมวดีนะ เขาเจ้าร่วมกันนะ หญิงพวก 500 คนเขาเจ้าว่า ตำราเพิ่นว่า หญิงพวกนางสนมกรมวังต่างๆ ที่เคยได้รับความเอาใจใส่จากพระราชา สมัยครั้งที่นางปทุมวดีบ่ทันมานะ 500 คน บาดนางปทุมวดีนี่ก็ไปอยู่แล้ว บาดนี่พระราชานี่บ่โฮซาเลย พวก 500 คนนี่นะ ก็เลยหาอุบายในการที่จะใส่ร้ายนางปทุมวดี บาดนี่ประจวบเหมาะกับตอนนั้น เพิ่นว่าชายแดนนี่เกิดกบฏขึ้นมา พระราชาจะต้องยกทัพไปปราบ เพิ่นว่า จะไปปราบ ก็จำเป็นต้องได้ไป บาดนางปทุมวดีนี่ ในเมื่อพระราชาจะยกทัพไปปราบชายแดนนะ บาดนางปทุมวดีก็อยู่แค่ผู้เดียวในวัง บ่มีที่เพิ่ง ประจวบเหมาะกับว่านางปทุมวดีตั้งครรภ์ขึ้นมา บาดตั้งครรภ์พอดีกับพระราชาบ่อยู่นะ ตั้งครรภ์ขึ้นมา บาดนี้ตั้งครรภ์ขึ้นมา ครรภ์แก่ขึ้นมา บาดนี้ก็ถึงเวลาจะคลอดลูก พระราชาก็บ่อยู่ ได้โอกาสพวกนางสนมทั้ง 500 คน หาอุบายที่จะกำจัด จะใส่ร้ายนางปทุมวดี เขาเจ้าก็ใช้เงินใช้ทรัพย์ต่างๆ ไปให้สินบนพวกคนรับใช้ พวกนางพนันของนางปทุมวดี บอกว่า เวลานางปทุมวดีนี่คลอดออกมาเนี่ย ช่วงที่บ่ได้สตินี่ ให้เอาขอนไม้ หาขอนไม้ เอาเลือดไปทา เอาวางไว้แทนลูกนะ ให้นางปทุมวดีเข้าใจว่านางนี่คลอดลูกออกมานี่เป็นขอนไม้นะ เป็นเสนียดจัญไรจั่งซี้นะ บาดนี้ก็ให้เอาลูกนี่ไปเสี่ยง เอาลูกที่เป็นมนุษย์น่ะ ทารกเอาไปเสี่ยง เอาขอนไม้ที่เอาเลือดทาไว้ เอาไปไว้แทนจั่งซี้นะ ช่วงที่นางปทุมวดีนี่บ่ได้สตินะ บอกกันจั่งซี้ อุบายบอกพวกคนรับใช้ เอาเงินใช้ เอาเงินจ่ายไป เขาเจ้าก็เฮ็ดนำ บาดนี้ลาวคลอดลูกออกมา บาดพวกคนรับใช้ต่างๆ ก็เฮ็ดตามที่พากันตกลงไว้ ก็เอาอันทารกนั่นเอาไปเสี่ยง บาดนี้ก็เอาไม้ทาเลือดเอามาวางไว้อยู่หม่องลาวคลอดลูกนะ บาดนี้พอเวลานางปทุมวดีตื่นขึ้นมา ได้สติขึ้นมา ยังหลังจากที่คลอดลูกแล้วก็เห็นขอนไม้วางอยู่หม่องเจ้าของนะ อยู่เตียงเจ้าของ ก็เข้าใจว่าเจ้าของคลอดลูกออกมาเนี่ย เป็นเสนียดจัญไร ก็บอกคนรับใช้ว่า ฟ้าวเอาไปถิ่ม ฟ้าวเอาไปเผา เอาไปซ่อนไว้ เดี๋ยวคนสิมาว่าเฮาจั่งซี้นะ ฟ้าวเอาไปเสี่ยง เอาไปเสี่ยง พวกคนรับใช้ก็เฮ็ดตาม เอาไปเผาไฟ เอาไปผ่าฟืนเผาไฟ ทำลายหลักฐานเรียบร้อย แต่ว่าความเป็นจริงก็คือนางน่ะ ปทุมวดีออกลูกมานี่เป็นทารกงาม ออกลูกผู้หนึ่งนี่เป็นมหากุมาร ท้องของลาวออกลูกมาผู้หนึ่ง แต่ว่าบาดอีก 499 คนทารกนั่น เกิดขึ้นมาจากเลือดนะ ที่อาตมาเว้ามื้อที่ผ่านมา ที่ว่าการเกิดอุบัติเกิดขึ้นมา มีอยู่สี่อย่าง ลูกของลาวเนี่ย 499 คนน่ะ เกิดขึ้นมาจากเลือด จากเถ้า จากไคลนะ มาเป็นสังเสชะนะ รวมกันแล้วกับพวกที่ออกมาจากท้องอะ เป็น 500 คนพอดี ยินบ่แม่แอม ผู้เอกออกมาจากท้องอยู่ผู้หนึ่ง ผู้เดียวออกมาจากท้องจากครรภ์ แต่ว่าอีก 499 คนนั่น เกิดขึ้นมาจากเลือดของลาวนะ น้ำเลือดน้ำหยังต่างๆ ที่มันออกมาตอนคลอดหั้นนะ เป็นรวมกันแล้วก็เป็น 499 บวกกับในท้องก็เป็น 500 พอดี แต่ว่าตอนเกิดขึ้นมาแล้วบาดพวกริษยา พวกนางสนมต่างๆ ริษยาเอาไปเสี่ยง พากันเอาคลุมไปในอันนั้น ตกลงกันนะ เอาคลุม เอาผ้าเสี่ยงปกปิดไว้จั่งซี้นะ ผู้หญิงเนาะ เขาเจ้าก็มีผ้าคลุมห่อโตห่อตน ก็เอาเสี่ยงไว้ในท้อง ทำท่าแล้วก็เอาออกนอกวัง ก็เอาไปให้พวกนายช่างไม้ เพิ่นว่า ให้นายช่างไม้นั่นเฮ็ดเป็นหีบขึ้นมา 500 อัน ก็เอาทารกนั่นเสี่ยงไว้อยู่ในหีบไม้ ก็ปิดไว้ บาดนี้ก็หาอุบายในการที่จะเอาไปถิ่มไว้ในป่า เอาออกนอกกำแพงเมือง หาวิธีจะเอาไปถิ่ม เอาทารก 500 คนเอาไปถิ่มนะ แต่ว่าตอนนี้ยังอยู่ในเมืองอยู่นะ อยู่ในเมืองอยู่ แต่ว่าเอาใส่ไว้ในหีบไม้ เพิ่นว่าด้วยอานุภาพบุญของพวกกัน ทารกทั้ง 500 คนนี่ นมก็เกิดขึ้นมาจากหัวโป้มือคือเก่านะ แล้วก็กินนมจากหัวโป้มือนะ บ่ต้องไปกินนมจากมารดานะ หลังจากที่ออกลูกได้บาด พอดีพระราชาก็ปราบศัตรู ปราบโจรได้ก็กลับมาพอดี พวกนางทั้ง 500 คน สนมทั้ง 500 คนนี่ ทราบข่าวว่าพระราชานี่กลับมา ก็พากันไปต้อนรับ ก็ไปใส่ไฟพระราชา บอกว่านางปทุมวดีนี่ ออกลูกมานี่เป็นขอนไม้ เป็นเสนียดจัญไร ว่านางนี่คือสิบ่แม่นมนุษย์ คือสิเป็นยักษิณี พระราชานี่ก็เชื่อนะ เชื่อแนวพวก 500 คนนี่เว้ากรอกหูอยู่หลายมื้อหลายมื้อเข้า บัดมาเจอกับครั้งนี้ ว่านางปทุมวดีนี่ออกลูกเป็นไอ้ขอนไม้นะ เป็นของเสนียดจัญไรต่างๆ ก็เชื่อ พระราชาเชื่อ เชื่อบาดนี่กลับเข้ามาวัง มันก็ไล่เอานางปทุมวดีนี่ เอาไปปล่อยออกนอกวังนะ มาเป็นตัวเสนียดจัญไร เชื่อคำของอันนางสนมทั้ง 500 คน เอาไปปล่อยไว้ หลังจากที่นางปทุมวดีนี่ออกจากวัง ดอกบัวที่เคยผุดขึ้น ในขณะที่ลาวย่างไปทุกย่างก้าว ตอนลาวเข้ามาในวังใหม่ๆ เนี่ย ลาวย่างไปไส ดอกบัวสิผุดขึ้นรองรับเท้าของลาวทุกหม่องที่ย่างไปนะ แต่ว่าเวลาที่ลาวถูกไล่ออกจากวังแล้วบัดนี้ ผิวพรรณต่างๆ ที่เคยงามเหมือนดอกบัวก็เศร้าหมองนะ เขาเอิ้นว่าตกอับ เศร้าหมอง บาดดอกบัวที่เคยผุดขึ้นเวลาย่างไปก็บ่มี อันตรธานหายไป ถึงคราวเคราะห์ลาวนะ บุญต่างๆ นี่ก็เคยมี เคยแจ่มใสแจ่มชัด ก็เริ่มเบิดไป เสื่อมไปนะ ถูกเอาไปปล่อยไว้อยู่ในกลางนะ นอกเมือง นอกเมือง แต่ว่าในหมู่บ้านในเมืองนั่นละ แต่ว่านอกเมืองนะ นอกวัง บาดนี้กลับมาสู่พวกนางสนมทั้ง 500 คนนี่นะ ลาวก็หาอุบายในการที่จะเอาทารกทั้ง 500 คนเอาไปถิ่มนอกวังนะ ที่มันอยู่ในหีบนะ เอาไปถิ่ม ก็เลยขอพระราชาว่าสิไปทำพิธีกรรม ไปเล่นกีฬาทางน้ำนะ บอกว่าสิจะเฉลิมฉลองบวงสรวงที่พระราชาสามารถที่จะปราบศึกได้ ชนะกลับมา พระราชาก็เห็นดีเห็นชอบด้วย ก็เลยไปจัดปะรำพิธีอยู่ข้างแม่น้ำคงคา จัดปะรำพิธีจะเล่นกีฬาทางน้ำ เพิ่นว่าภาษาเก่าเล่นกีฬาทางน้ำ เพื่อว่าจะบวงสรวงพิธีกรรมแก่เทวดานะ ที่พระราชาได้รับชัยชนะกลับมา บาดนี้พอดีได้โอกาส พวกนางสนมทั้ง 500 คนนี่ เพิ่นก็ถือโอกาสเอาอันกล่องไม้ที่บรรจุทารกทั้ง 500 คน จะไปถิ่มไว้ในแม่น้ำ มันไหลพัดไป ถิ่มไป คันเอาไปฝังไว้ก็ย้านคนเห็น คนไปตามพ้อตามเจอ ก็ย้านเขาเจ้าสืบตามค้นเจอ พวกนางทั้ง 500 คนสนมเนี่ยก็เลยคิดว่าสิเอาไปปล่อยในแม่น้ำคงคาให้มันไหลไปไกลๆ นี่นะ ความคิดของเขาเจ้า แต่ว่าพวกนาง 500 คนนี่บ่ฮู้จักว่า พวกทหารเขาเจ้าสิเอาตะข่ายไปตึงไว้อยู่ใต้หม่องที่พากันเล่นกัน ตึงเป็นตะข่ายไว้ ป้องกัน ถ้าเกิดมีอิหยังที่มันเกิดสูญเสียเสียหาย พัดไปตามน้ำ แต่มันยังตะข่ายนี่ ติดตะข่ายนี่ไว้นะ พวกทหารเขาเจ้ามีหน้าที่ เขาเจ้าก็เฮ็ดจั่งซี้นะ เอาตะข่ายไปขึงไว้ เอาไปขึงไว้ทางอันใต้น้ำ ขึงไว้ใต้น้ำ บาดนี้พวกนางนี่ก็เอากล่องหีบเอาไปเสียงไว้อยู่ในท้องเจ้าของนะ เมืองอินเดียเขาเจ้าสิเอาผ้าคลุมโตผู้หญิงนะ เพิ่นก็เอาลังเสียงไว้ในท้องเจ้าของ ก็ลงน้ำไป ก็ทำท่าปล่อยออก ไหลลอยไปนำน้ำ มันก็ไปคาตะข่าย พวกทหารที่เขาเจ้าไปตึงตะข่ายไว้ บาดนี้พอเวลาเลิกจากเล่นกีฬาทำพิธีกรรมนั่นแล้ว พวกทหารเนี่ยก็ไปดึงตะข่ายขึ้นมา ก็ไปติดกล่องไม้กล่องลังขึ้นมา 500 อัน ก็เอาลังมาแจ้งแก่พระราชา พระราชาก็สั่งให้เปิดเบิ่ง ก็เปิดอันหีบที่เป็นอันทารกที่เป็นปทุมกุมารน่ะนะ ผู้ที่ออกมาจากท้องของแม่นั่นนะ ของปทุมวดีนั่นนะ เปิดขึ้นมากล่องแรกขึ้นมา บาดเขาเจ้าว่า ตำราเพิ่นว่า พระอินทร์ไปจารึกชื่อไว้ ย้านกษัตริย์นี่บ่ฮู้ที่ไปที่มาของไอ้กุมารเนี่ยว่ามาจากไส พระอินทร์แล้วก็ซอยนางปทุมวดี ก็มาเขียนจารึกใส่ไว้อยู่ในหีบของอันนางปทุม ไอ้ปทุมกุมารน่ะ บอกว่า บุตรทั้ง 500 คนนี่ เป็นลูกของนางปทุมวดีกุมาร ถูกพวกนางสนมทั้ง 500 คนนี่หาอุบาย จะใส่ร้ายนางปทุมวดี และเอากุมารทั้ง 500 คนนี่มาปล่อยถิ่ม เพื่อจะใส่ร้ายนาง ในเมื่อพระราชาเห็นอักษรสารจารึกจากพระอินทร์ ก็เลยเข้าใจ ก็เลย สิกลับเข้าไปวัง สั่งให้พวกทหารทั้งหลายนี่ก็พากันเอาอันกุมารทั้ง 500 คนนี่ดูแลอย่างดี บาดนี้ลาวก็สิเข้าวัง พระราชาสิเข้าวังนะ สิไปจัดการนางทั้ง 500 คนนะ นาง 500 คนนี่เล่นกีฬาแล้วก็ฟ้าวเข้าไปวังนะ ไปเปลี่ยนเสื้อผ้า พระราชาฮู้ภายหลังก็เลยสิฟ้าวตามเข้าไปในวัง สิไปจัดการสำเร็จโทษ บาดแล้วก็สั่งทหารพร้อมว่า ให้เอาเงินกหาปณะนี่ 1,000 กหาปณะ ภาษาบ้านเฮาคุมื้ออาจจะเป็นล้านก็บ่จักนะ เอาเงิน 1,000 กหาปณะ เอาห้อยใส่คอช้าง แล้วก็ป่าวประกาศไปทั่วเมืองว่าผู้ใดเห็นนางปทุมวดีนี่ ใส่เงิน 1,000 กหาปณะนั่น แก่ผู้ที่พบเห็นนางปทุมวดีนะ ตัวนี้คือสามารถนะ พระราชานี่ฮู้จักที่ไปที่มาของไอ้ทารกทั้ง 500 คน แล้วก็ฮู้จัก ก็คือฮอดเมีย ความหมายนั่นนะ ฮู้ว่าเมียถืกกันพวกสนมทั้ง 500 คนนี่ใส่ร้าย ก็เลยสิตามหาเอานางปทุมวดีกลับคืนมา ความหมายนี่นะ ก็เอาเงิน 1,000 กหาปณะนี่ใส่คอช้าง ย่างไปทั่วเมือง ประกาศหาผู้ใดพบพ้อพบเจอนางปทุมวดีนี่ใส่เงิน 1,000 กหาปณะ บาดนี้ท้าวเรืองกลับไปหานางปทุมวดี เฒ่าไปเฒ่ามาแล้วก็ 3 ทุ่ม 38 แล้วเว้ย อีกโดนแฮงเว้ย เอาไว้ศีลหน้าซะ มันอีกยาวแฮง เดี๋ยวมันสิขาดตอนน่ะนะ มันสิขาดตอน มันสิเสียเนื้อเรื่องนะ เอาส่ำที่ว่าตอนนี้ได้พอแล้ว ได้ครบ 500 คนนะ ที่ว่าลาวอธิษฐาน ที่ว่าถวายข้าวตอกนั่น ถวายข้าวตอกแก่พระปัจเจกพุทธเจ้านี่ คือมาสมคำอธิษฐานแล้ว ได้ลูกครบ 500 คน แต่ว่าช่วงนี้มันถืกกรรม เคราะห์กรรมบางอย่างนี่บีบคั้น ก็เลยเฮ็ดให้เกิดความทุกข์อยู่ชั่วขณะหนึ่ง ก่อนจะกลับคืนมา แต่ว่าเว้าคร่าวๆ ก็คือ ลูกของลาวทั้ง 500 คนนี่ สุดท้ายเป็นพระปัจเจกเบิดเด้ เป็นพระปัจเจกนะ บุญลาวหลายแฮง บุญพวกกุมารทั้ง 500 คนนี่ สุดท้ายแล้วคือใหญ่ขึ้นมาเป็นบ่าว 16 ปีแล้วก็ไปเห็นดอกบัวนี่ร่วงโรย ร่วงโรย ก็คิดได้นะ ว่าดอกบัวนี่มันก็ร่วงโรยนะ ดอกบัวนี่บ่มีชีวิต มันก็ยังร่วงโรย ดับไป เหี่ยวไป เฉาไป ภาษาหยังกับคนเฮาที่มีชีวิตจิตใจนี่ มันก็ต้องแก่ต้องเฒ่าไปคือกับดอกบัว คิดแบบนี้ เป็นไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา ก็น้อมมาใส่เจ้าของ ก็สามารถตรัสรู้เป็นพระปัจเจกพุทธเจ้าได้นะ สุดท้ายเนี่ยก็เหาะไปอยู่ภูเขาคันธมาศ แม่ลาวบาด นางปทุมวดีเนี่ย เกิดเสียใจ ว่าเจ้าของมีลูกแต่ว่า 500 คน ฮักแฮง มีลูก 500 คน ก็บ่อยู่นำจักคนนะ เขาเจ้าก็หนีไปเบิดทุกคน เขาเจ้าบ่อยู่นำลาวจักคนน่ะนะ สุดท้ายก็ตรอมใจจนตาย ตรอมใจจนตาย เสียใจที่ว่ามีลูก 500 คน แต่ว่าลูกใหญ่ขึ้นมาก็หนีเบิดทุกคน ตรอมใจแล้วก็จนตาย สุดท้ายแล้วก็จบซ้ำ เดี๋ยวเจ้าก็สิเว้าต่อ เดี๋ยวอธิบายให้ฟังนะ เดี๋ยวลาวสิเข้าวังอีก พอ ปิดซะ